เน้นย้ำความสมัครสมานสามัคคีกันไว้เด้อ พุทธศาสนากำลังมีภัยเด้ บ่แม่นเรื่องน้อยๆ เด้ คือเขาสิกวาดล้าง ล้างบางพุทธศาสนาให้สิ้นซากในประเทศไทยนี่เด้อ บ่แม่นสิมาห่วงแต่เจ้าของก็แค่คนผู้เดียวอันนี้เด้อ นั่นแหละ โอ้ย ฮ้อน โอ้ย หนาว โอ้ย อัน บ่แซ่บ บ่มีเน็ตมื้อนี้ อย่ามาเว้าแค่นี้เด้อ สิบอกให้ หน่วย กลุ่มบุคคลกลุ่มหนึ่ง อาศัยกฎหมายเข้ามาควบคุมพระวินัยของพระ เป็นพวกเซาะก่อนบ่อนทำลายพุทธศาสนา ซึ่งโครงการนี้บ่มีโครงการของรัฐบาล บ่แม่นอีก แค่กลุ่มคนกลุ่มหนึ่งซื่อๆ เด้อ บางพวกก็ย้าน ย้านว่า ย้านแต่ผิด ที่จริงแล้วอุปนิสัยคนพุทธคนไทยแท้ๆ ก็มีเมตตากรุณา ย้านความผิด เป็นคนที่มีความละอายต่อบาป เกรงกลัวต่อเพศภัยต่างๆ อยู่เด้ เขาก็เลยอาศัยความอ่อนแอ อาศัยความบ่กล้า อาศัยความบ่เสียสละ หรือย้านผิด เขามาเซาะก่อนบ่อนทำลายนะ พระองค์ใดสิเทศน์ดีๆ แน่ ที่มีปฏิภาณโวหารในการแสดงธรรม เขาสิสกัดไว้คนพวกนี้ นั่นเฮาจึงบอกว่าเฮาสิเปิดหน้าสู้เด้อ บ่มีถอยก็แล้วกันนะ นั่นแหละ บ่แม่นแค่ว่าสิมากะแนะกะแหนกันภายในนี่ มันเป็นเรื่องที่ใหญ่กว่านี้อีก เป็นเรื่องที่เฮ็ดจั่งใดก็ตายหน้ากะเนาะกะแหนกันก็ดี แม่นบ่ล่ะ และสิ่งที่ควรสิรักษาไว้ เป็นมรดกของคนรุ่นหลังต่อไป คือพระธรรม ที่อาศัยศาสนบุคคลคือพระสงฆ์ เป็นผู้สืบธรรมคำสอนของพระพุทธเจ้าเด้ แต่ว่าเขากำลังหาวิธีสิสกัดนะ บ่ว่าไผก็แล้วแต่ที่ในที่พวกเฮาพอฮู้จักแน่จั่งซี้ บ่ผิดเขาก็หาเรื่องให้ผิดได้ ที่จริงบัดนี้พระสงฆ์บ่ปกป้องกันเองปานใดเด้ ย้านตั้งแต่ยศถาบรรดาศักดิ์เหี่ย พระสงฆ์ก็บ่ค่อยปกป้องกัน ย้านตำแหน่งเจ้าคณะจังหวัด อำเภอ ตำบล หรือพระครู พระขี้แม่งหยังก็แล้วแต่เถอะนะ ถ้าได้เว้ามาสูนขึ้นเลย เจ้าคุณนั่น เจ้าคุณนี่ อุ้ย คือบ่เอาความบริสุทธิ์ใจโดยธรรมเป็นใหญ่ ในการสิสืบธรรมคำสอนพุทธเจ้า เฮานี่เป็นธาตุธรรมเด้ ธาตุธรรม หรือเว้าอีกอย่างหนึ่งว่านี่เฮาเป็น เรียกว่าเอาธรรมเป็นใหญ่ ธรรมเป็นราชา ธรรมิกราชก็ว่า ธรรมราชาก็ว่า หมายถึงเอาธรรมเป็นใหญ่ บ่แม่นพระราชา เข้าใจบ่ล่ะ เอาความจริงใจในความเมตตาต่อสัตว์โลก เอาความกรุณาในความอยากซ่อยเหลือสัตว์โลกทั้งหลาย ให้เห็นหนทางออกจากทุกข์ ออกจากการเวียนว่ายตายเกิดนะ เอาความมุทิตา ความยินดีร่วมกับคนที่สร้างความดี หรือซ่อยเหลือกันหมู่นี้แหละ ส่วนอุเบกขาก็หมายถึงว่าปัญญา อันนี้ควรหรือบ่ควร อันนี้ควรรักษาไว้ อันนี้ควรแบบใดแบบใดนี่ต่างหากเด้ นั่นแหละ จึงพระสงฆ์แม่นสิอยู่สายใดก็ซ่างเถาะ เวลามันเกิดเรื่องเป็นหยังคือบ่รวมรักสมัครสมานสามัคคีกัน ลูกคนไทยแท้ๆ เด้ ไผก็ดี แม่นบ่ล่ะ ลูกชาวบ้านหลานชาวเมืองคือกันเบิด บ่แม่นว่าสิเห็นดีเห็นงามกับพวกเซาะก่อนบ่อนทำลายพุทธศาสนากับเขาเด้ มันก็แค่สำนักงานทนายความเดียว มันก็แค่นั้น แล้วก็หาคนเข้าไปหาเรื่องในแต่ละหม่องแต่ละหม่องซื่อๆ เด้ บ่ว่าสิเป็นเรื่องตั้งแต่เรื่องของพระอาจารย์ยันตะ ภาวนาพุทโธ ท่านเจ้าคุณพรหมดิลก หรือท่านเจ้าคุณหยังต่างๆ บ่ได้มีความผิดอิหยัง เห็นบ่ล่ะ แต่ว่าการประโคมข่าวให้เกิดความเสื่อมเสีย แล้วก็คนนั่นบ่ได้ศรัทธาคำสอนพุทธเจ้า เข้าใจแต่ว่าพุทธศาสนาเสื่อม มันบ่ได้เสื่อมเด้ เรื่องตัวบุคคลก็คือตัวบุคคลนะ อันนี้มัน บัดนี้จักผิดจริงบ่ผิดจริง ไหลไปนำเขาเลย เห็นบ่ล่ะ จึงพวกฆราวาสนี่ ที่เข้าใจว่าเฮ็ดยูทูบเบอร์ สอนธรรม แสดงธรรม แล้วก็คอยเอาธรรมที่ตัวเองไปเรียนมา ไปศึกษามา คอยจับผิดพระเด้บัดนี้ แม่นบ่ล่ะ ก็มึงสิเรียนหาแม่มึงหยัง อันเรียนมาเพื่อสิจับผิดพระแหม ความรู้ทั้งหลายเหล่านั้นก็พระได้รักษาไว้ แม่นบ่ล่ะ หมู่พระสงฆ์องค์เจ้าได้รักษาไว้ มึงจั่งได้ไปเรียนมา แถมเช้ามาอ่านวินัยให้เฮาฟังซ้ำ โอ้ย เซิงกันกับผัวอยู่ อีห่าหน้าใหญ่นี่ก็ดี แม่นบ่ล่ะ บักนั่นก็คือกัน ทำท่าเว้า บ่ได้ฮู้จักเฮาจักเม็ดเนาะ แต่ว่ากูก็บ่สนใจสูดอกหว่า แต่ว่ากูสิด่าสูคือกัน กูก็บ่รู้จักสู สูก็บ่รู้จักกู แต่ว่าสูด่ากู กูก็ด่าโคตรพ่อโคตรแม่มึงคือกันนั่นแหละ นั่นแหล้ว คือเฮาเว้าเรื่องเกิดมา 118 ชาติจั่งซี้ มาบวกว่ากูเกิดเป็นคนตลอด ก็ยังว่ากูเกิดเป็นหมาหลายชาติ บ่ต้องเว้าว่าแมวก็ได้ รู้จักบ่ล่ะ กูเว้าเองนี่ กูเกิดเป็นหมา กูเกิดเป็นแมวชาติเดียว ถืกเขายิงตายต่ำ กูเป็นแมวเป้า แมวเป้า แมวโพง แมวป่า บ่ทันได้ไปหาเซิงไผซ้ำแหม เขาฆ่าตายก่อนซ้ำ ห่ามึงนี่ บ่ได้คือสูจั่งเซิงกันอยู่ สิมาเว้าเรื่องพระเรื่องสงฆ์ หีแม่มึงหยัง โอ้ย ลูกเขาอีแตดหมา ลูกเขาอีแตดลิง แตดโปก ซั่นแหล้ว เปิดหน้าเด้ กูบ่ได้ย้านไผเด้ ความตายมีอยู่ทุกขณะอยู่แล้ว นั่นแหละ มาหามื้อนั้น เอ้ย จะเว้าไปหาสแต็กหยัง บ่ได้ฟังเฮาจักเม็ด แม่นบ่ล่ะ กูบ่ได้เกิดเป็นคน กูเกิดเป็นปลาหลายกว่า มึงบ่ได้ติดตามกู มึงเว้าหาแม่งหยัง มึงบ่ได้ฮู้จักกูแหม แม่นบ่ล่ะ เวลากูตกนรก ตอนกูตายสามคืนสี่มื้อวันนั้น ก็บอกกูทั่ว มีแต่เกี่ยวกับปลา นั่นแหละ กูบ่ได้แก้ตัวเด้ กูเว้าให้สูฟัง ว่าสูก็จ่อแต่จับผิดกูอยู่แล้ว กูเลยเว้าให้มันผิด รู้จักบ่ล่ะ ผิดใจสูนั่นแหละ แต่ว่าบ่ได้สิตรงตามความเป็นจริงของสูบ่ แม่นบ่ล่ะ บ่ได้เว้าจริงเรื่องจริงหยังเด้นั่นน่ะ ที่เว้ามา ได้ 11 ชาติบ้าง เตรียมปากกามาแต่จับเอาแต่หม่องมันผิดใจมัน แต่ว่าบ่ได้รู้ความจริงเด้ อ้างว่าได้ฌานได้หยัง กูสิอ้างแม่งหยัง แค่ว่ากูบ่เป็นหยัง กูบ่เป็นพระอรหันต์ กูบ่เป็นอีหยัง มันเว้าเอาเองเนาะ นั่นแหละ สร้างคอนเทนต์ อยากให้คนแสดงความคิดเห็นนำเจ้าของ เพื่อจะได้ยอดไลค์หลายๆ ยอดแชร์หลายๆ แม่นบ่ล่ะ แล้วก็ได้เงินนะ ถอนออกเด้อ ผู้ใดก็ดี เลิกกดติดตาม แล้วมันมีเข้าไปเลย กดตัวเครื่องหมายคูณ กดถิ่ม กดถิ่มโลด สิไปสะออนแม่งหยังเนาะ ซั่นแหล้ว มันบ่ได้แม่นคนเขาไปเรียนมาแล้ว เรียนมาจับผิดเขา โย ปนา ภิกขุ ว่าซั่น อีกบักหนึ่งอัน มาท่องให้กูฟัง กูจะได้หนีแล้ว แต่ว่ามึงยังเซิงกันกับเมียอยู่ โอ้ยเนาะ กูก็เงิดหลาย คนจั่งซั่นบ่ได้สร้างสรรค์หยังเด้นั่น เรียนจดจำจากพระไตรปิฎกมา มาไว้ ถ้ามาเป็นเจ้านายพระ ถ้ามาเป็นผู้บงการ ชี้ผิดชี้ถูกให้เขา จักบ่ล่ะ นั่นแหล้ว มึงเข้าป่าเข้าดงจักเทื่อบ่ บักใดอีใดก็เลย แม่นบ่ล่ะ จั่งซั่นล่ะ มึงเคยอดข้าวอดน้ำอยู่บ่ มึงเคยไปบำเพ็ญเพียรอยู่นำป่าช้า อยู่นำกองกระดูกอยู่บ่ มึงเคยไปผู้เดียวบ่ ลอยข้ามน้ำ ทั้งๆ ที่อยู่ผู้เดียว มันสิค่ำสิมืด มึงเคยเฮ็ดอยู่บ่ อันความลำบากในการฝึกหัดภาวนานี่ แม่นบ่ล่ะ อันนี้ อันใดก็กางหนังสือมาใส่ พับๆๆๆ โลด กางหาแม่มึงบอกว่ากูบ่เรียนติ กูก็เรียนมาก่อนคือกันนั่นแหละนะ กูเรียนมาเป็นเณร มันเกิดแล้วบ่บุ อีอันนั้นก็เลยเนาะ อีหน้าเฒ่าโรคเบาหวานนั่นก็เลย หน้าเฒ่าโรคเบาหวาน หน้าย่านๆ เตะเสกอยู่เนาะ โอ้ย อีห่ามึง หน้าเฒ่าโรคเบาหวาน หน้าย่านๆ พร้อม สงสัยสิเป็นมะเร็งผุในกระดูกผุพร้อมอยู่นี่เนาะ นั่นแหละ ว่ากูสิย้าน กูบ่ได้ย้านเด้ เฮาก็บวชโดยศรัทธาคำสอนพระพุทธเจ้า แล้วเฮาก็ฝึกหัดและศึกษาโดยตัวเฮาเองพร้อม โดยนำหลักคำสอนของเพิ่นมาฝึกหัดมาพิสูจน์เด้ บ่แม่นไปนั่งคิดเอาคำนวณเอาอยู่ในห้องนอนกับผัวเด้ ทั้งเซิงกันไปนำ ทั้งสิคำนวณกูไปนำก็บ่ฮู้จักแล้ว โอ้ย อีห่า เนาะ ตาสิน เป็นตาเซิงเลยก็ไคดอก ผัวมันฟังอยู่ก็ป๋ามันทนาอีห่า ไปหาเอาผู้ใหม่โลด มึงสิไหลลงนรกนำเมียมึงเด้ คันบักนั่นก็เลย เข้าใจบ่ล่ะ สูมีกรรมร่วมกัน เข้าใจบ่ล่ะ สูสมรู้ร่วมกัน หาเอาผู้ใหม่ซะ มันบ่แม่นคนรักษาศาสนา รักษาศาสนาคือการบวช พวกบวชยังไคอยู่เด้ เนาะ ที่เขาเว้ามาเนี่ย อาจจะเว้าเตือนในลักษณะหาพระวินัย แต่ว่าก็หลักการนั่นแหละ แม่นบ่ล่ะ แต่พวกบ่บวชนี่ สอนธรรมไปพร้อม ด่าพระไปพร้อม มันสิเรียนมาหาแม่งหยังแนวนั้น แม่นบ่ซั่น เดี๋ยวก็ให้เขามา อิหยัง สมัครเรียนนักธรรมตรีโทเอก สมัครเรียนบาลี ว่าซั่น กูมันบ่มีภาษามาแฮงเด้เนาะ รู้จักบ่ล่ะ เว้ามันจะผิดนั่นแหละ เพราะว่าพวกนี้เขามักแนวนั้น เว้าให้ถูกใจไปเลย แม่นบ่ซั่น มันซั่นตั๊ว